హలో నమస్కారం అండి, నేను మీ బిఎస్ లక్ష్మిని. ఇవాళ మనము ఒక 2 పదార్థాలతోనే ఇంట్లో ఒక రెమెడీ తయారు చేసుకుందాము. ఈ రెమెడీ దగ్గు, జలుబు, జ్వరం, గొంతు నొప్పి, గొంతు ఇన్ఫెక్షన్స్ ఉంటే కూడా తగ్గుతుంది. మా అమ్మమ్మ వాళ్ళు కూడా ఇదే పొడి చేసి మాకు ఇచ్చేవాళ్ళు. నేను మా పిల్లలకు కూడా ఇదే ఇస్తాను. చాలా ఎఫెక్ట్గా పనిచేస్తుంది. చిన్నపిల్లలు, పెద్దలకు కూడా ఉపయోగపడుతుంది. నేను ఒక ప్యాన్ పెట్టుకొని స్టవ్ ఆన్ చేసుకొని కొంచెం సిమ్లోనే పెట్టుకొని దాల్చిన చెక్కని మంచిగా దోరగా ఫ్రై చేస్తాను. ఇలా ఫ్రై చేసేసి పొడి చేసుకున్నాం. ఈ దాల్చిన చెక్క అనేసి మీరు ఈజీగా తీసుకోకండి. దాల్చిన చెక్క మంచిగా పనిచేస్తుంది. ఈ వాతావరణం అనేది ఇప్పుడు క్లైమేట్ చేంజ్ అయింది కదా, అప్పుడు మనం ఊరికి ఆసుపత్రికి అనేసి మనం వెళ్ళలేము. అందుకోసమే ఇంట్లో అనేది మనం ఇట్లా రెడీ చేసుకుంటే మందు చాలా బాగుంటుంది. ఇది ఇంటి వైద్యము. మా అమ్మమ్మ ఇలాగే తయారు చేసి మాకు పెట్టేది. అందుకోసమనే మీతో షేర్ చేసుకుందామనేసి నేను ఈ వీడియో పెడుతున్నాను. దాల్చిన చెక్క వల్ల జలుబు, దగ్గు, జ్వరం, గొంతు నొప్పి, గొంతు ఇన్ఫెక్షన్స్, మనకు రక్తపోటు ఇది కూడా తగ్గుతుంది. అందుకోసమే మీతో షేర్ చేసుకుందామనేసి ఈ వీడియో. మా వీడియో స్కిప్ చేయకుండా మొత్తంగా చూడండి. అప్పుడే మీరు మాకు సపోర్ట్ చేసినట్టుగా అవుతుంది. లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఇప్పుడు ఈ వాతావరణం బాగాలేదు కాబట్టి నేను ఇలాగా రెడీ చేస్తున్నాను. నేను కొంచెంగా రెడీ చేసి చూపెడతాను. మీరు రెడీ చేసుకొని ఇంట్లో పెట్టేసుకొని ఒక 3 days కంటిన్యూగా మార్నింగ్ హాఫ్ స్పూను, ఈవినింగ్ హాఫ్ స్పూను అలా తీసుకుంటే చాలా బాగా పనిచేస్తుంది. మీరు వాడి చూడండి. పని చేయకుంటే మళ్ళీ నాకు కామెంట్లో పెట్టండి ఎలా ఉందనేసి. ఇప్పుడు లైట్గా ఫ్రై అయింది. స్టవ్ ఆఫ్ చేసేసుకొని కొంచెం ఆరనిద్దాము. చూడండి, జార్లకు వేసుకుంటున్నాను. జార్లకు వేసుకున్నాను. కొంచెం మెత్తగా పొడి చేసుకుందాం. మూత తీసి చూసుకుందాం. చూడండి, పొడి అయింది కదా. ఈ పొడి అనేది ఒక చిన్న బౌల్లోకి వేసుకుందాం. ఇలా ఈ విధంగా వేసుకున్నాం కదా. ఇప్పుడు ఇందులో చిటికెడు పసుపు వేసుకుందాం. అలాగే తేనె వేసుకుందాం. రెండు స్పూన్ల తేనె వేసి కలుపుకుందాం. నేను డాబర్ హనీ తీసుకున్నాను, నా దగ్గర ఉన్నది. ఇలా విధంగా మంచిగా కలిపేసుకున్నాను. సరిపోకుంటే ఇంకో కొంచెం తేనె కూడా కలుపుకోవచ్చు. ఇలా కలిపేసుకున్నాక ఈ మిశ్రమాన్ని 1/2 స్పూన్ పొద్దున్న తీసుకోవచ్చు. 1/2 స్పూను పొద్దున్న మార్నింగ్ 1 టైము, ఈవినింగ్ 1 టైం అలా తీసుకుంటే మీకు దగ్గు, జలుబు, జ్వరం, గొంతు నొప్పి, గొంతు ఇన్ఫెక్షన్స్ ఉంటే తొందరగా తగ్గుతుంది. ఈ రెమెడీ బరువు తగ్గడానికి కూడా పనిచేస్తుంది. అందుకు చాలా మంచిగా పనిచేస్తుంది. మీరు యూజ్ చేసి చూడండి. తేనె ఇంకో కొంచెం కావాలంటే కూడా మీరు కలుపుకోవచ్చు. దాల్చిన చెక్కలో మంచి గుణాలు ఉన్నాయి. Thanks for watching.